জুরে কেউ কইতে রাজি নায়, ইলেকশন অইলে জুরে কয়। কয়, "জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল, বাঘে সাঘে জিতিল।" লঙ্গি খুইয়া যায়গি বাহুবল বাজারো, কইতো পারে না। জুসে কিন্তু বুঝে না, এ বাইঙ্গন সার ভেলকি বুঝা দায় রে। ইনো আইতা নায়, তকি নাই, এরা রাখলে আইও, আনা তুকি আইও, কুন্তা নাই। হ্যাঁ, মুসলমানের ফুয়াইন্তে তকি দিতে রাজি নায়। হাছা না মিছা? আর ওবা চাও, আইল কাইট্টা টুমার মাঝে নেই গিয়ে অনো। ওবা ডেইন দে পানি যাইবার। আর গর হুইয়া ধরে অঙ্কে বাধা কত গেছে। হাছা না মিছা? তা অইলে নবীর সুন্নত লইয়া ক্রিটিসাইজ করে না নি? ক্রিটিসাইজ করে। আল্লাহর সামনে যাইতে হবে না? যাইতে হবে। সাবধান, সতর্ক, সাবধান। Careful, be careful. বুঝো নি না বুঝো না? আচ্ছা, লক্ষ্য করো, আব্দুল্লায় বারা থাকি মেসাবের পড়া হুনছে, হুনিয়া কয় রে যে পড়া সুন্দর, লা ইলাহা ইল্লাল্লাহ, ই পড়ার অর্থ অত সুন্দর। আর আমি যেটা বলি 6 4 11। এখন আব্দুল্লায় চাইয়া দেখে, মেসাবের পড়ার সাথে সাথে ঘরে লড়ে, লা ইলাহা ইল্লাল্লাহ। আশপাশের গাছে লড়ে, মাইট্টে লড়ে, আব্দুল্লাহ যেন ওখানে হেও লড়ে। কলিমার পাওয়ার আছে না নাই? কলিমা পড়নেওয়ালা মুসলমান, পুরুষ কিংবা নারী হোক, বেটা কিংবা বেটি হোক, ফুয়া কিংবা ফুড়ি হোক, বুড়া কিংবা বুড়ি হোক, এক পাল্লাত উঠাইলে আর আসমান জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। আল্লাহ কোরআনে বলেছেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব, পাস, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া পাস, এ প্লাসে পাস। কোন প্লাস? এ প্লাস। ঠিক না, ঠিক না? লক্ষ্য করো, হে কয়, "মেসাবের ঘরো গিয়া কলিমা ইকতাম অইবো।" মেসাবের ঘরো হামাই গেছে গিয়া আব্দুল্লাহ। মেসাব, "এখন তুমি কে?" বুলে, "আমি আব্দুল্লাহ, বাদশার বাড়ি থাকি।" মেসাব, "জলদি হর।" বাদশায় তারে কথা কয়, "আমি যে কলিমা পড়ি, ইটার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় যদি খবর পায়, তোরে মারবো, আমারে মারবো।" আব্দুল্লাহ কয়, "মারিলাউক, কাটিলাউক, টুকরা টুকরা করিলাউক, এর বাদে কলিমা শিখমু।" এসকি আইছে নি? ভালোবাসা আইছে নি? আমরা দেশের ভালোবাসা তো বেশি বা। খালি কয়, "My dear friend, the long time no send any call." ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মেসাবে কইন, "তুই চুপে চাপে আইতে পারবে নি?" চুপে চাপে, কেউ জানতো না। চুপে চুপে আইয়ো যাইয়ো কেউ যেন জানে না, চুপে চুপে আইয়ো যাইয়ো কেউ যেন জানে না। চুপচাপ আইতায় পারবায় নি? আব্দুল্লাহ কয়, "পারমু।" ইখানো কে কে মাতে? অউ হুয়াইনগুনরে ধরিয়া আনো। যাও, কার কার হুয়াইন ধরিয়া বাইন্দা লইয়াও। পিঠো আবাস আলী কতটা দিলে ঠিক অইবো। না কিতা কও? লক্ষ্য করো, যে ঘরো বেটায় নমাজ পড়ইন, বেটিয়ে নমাজ পড়ইন, ই ঘরর বাইচ্চাইন্তে নমাজ পড়ইন নি? তারাও নমাজ পড়ে, ওবায় চায়, ওবায় চায়। যে ঘরো মায় কুরআন পড়ইন, বাপে কুরআন পড়ইন, হুরুতায় দেখো তারাও বই এখান লইলে, খাতা লইয়া হে অইতে অইতে করে। আর যে ঘরো খালি সোনা বন্ধুর গান, এরা খালি আঙ্গুল বাড়িয়ায়। হাছা না মিছা? ইটা কিতা বেশ? পরিবেশ। কিতা বেশ? কইতাম নি? অউ গাঁওর চাইর গাঁও গেরামর মাঝখানেদি যাইগি তো। যদি একত বায় যাইতে খুচা মারবা, কবিয়া চণ্ডীগুড়ি সাবে সুনামগঞ্জে এনে খুচা মারো। ঠিক না? অউ গেরামের এক ফুয়া বেশি পাস। কিতা পাস? গেলামগি মাঝেদি, যদি আইয়ে বিয়ে কইতে কইবা খুচাইবা, যাইগি তো বেশি পাস। কিতা পাস? বেশি পাস। ফুয়ার নাম সলিমুল্লাহ। আর পাশের গেরামর এক ফুড়ি বেশি পাস, ফুড়ির নাম বানেসা। দুইগু কিতা পাস? বেশি পাস। মানে হকলেও মাতামাতি কররা মুরব্বি অকলে, দুইগু যখন বেশি পাস, তে বিয়া অই যাউক। হকল মুরব্বি অকলর প্রস্তাবে বিয়া অইগেছে। তারা স্বামী স্ত্রী যখন বইছইন, বেটিয়ে কইরা, বানেছায় কইরা, "আমি তুমারে সলিমুল্লাহ ডাকমু।" বলে, "কেনে?" "I am your husband, আমি তোর স্বামী, তুই আমারে সলিমুল্লাহ কেন ডাকবে?" বানেছায় কয়, "আমি নু বেশি পাস।" বলে, "তুই বেশি পাস আমারে ডাকতে সলিমুল্লাহ, আমি তোরে কিতা ডাকতাম?" বলে, "তুমিও ডাকিলিও বানেছা।" মানে সলিমুল্লাহ বানেছা, ডরাইয়া কেউ মাতে না বাবা, তারা বেশি পাস। কেউ মাতে না, এগু এগু সলিমুল্লাহ বানেছা ডাকইন। গেছে বছর 2 বছর, অইছে ছেলে এগু, খুশি না নি? আরো বছর দিন পরে, 2 বছর বাদে ফুয়া বড় অইছে না নি? ডাকতো না নি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেছা। সলিমুল্লাহ বাজার থাকি আইলে গিয়া, "সলিমুল্লাহ মিঠাই আনছে।" বলে, "ধুর, আব্বা না।" অইলে ধুলাবালি দি খেলে একলা একলা, খালি কয়, "সলিমুল্লাহ বানেছা, সলিমুল্লাহ বানেছা।" অইছে নি? আরো দিন বানেছা কয়েক মহিলা লইয়া সকালে 8টার দিকে বইছইন। মাঘ মাইয়া দিন, চাও খাইতরা। হে কই থাকি দৌড়িয়া কয়, "বানেছা গো, ও বানেছা।" "কিতা?" বলে, "বাদ দেও।" "বেটিন অউ কেগু?" বলে, "কইও না গো বইন, মাইলেন ওরা এগু অইছে আব্বা আম্মা ডাকে না।" বলে, "তোরা না গো বইন বেশি পাস, আমরা অইলাম মূর্খ পাস, আমরার হুরুতায় আব্বা আম্মা না ডাকে জান বাঁচাইতে পারতো নায়।" আজকু বানেছার শরম বেশি অইছে না কম? আজকু রাইত বানেছা সলিমুল্লাহ মিটিংও কইছইন, "ফুয়া এগু আল্লায় দিলা, মান ইজ্জত খুয়াই দিলাম, বানেছা ডাকে সলিমুল্লাহ, করতাম কিতা?" সলিমুল্লায়, "কিতা করমু, তুই ডাকছস সলিমুল্লাহ, আমি বানেছা, অনে তে হুয়া উঠা হিকছে।" বলে, "হুনো, এরে আব্বা আম্মা ডাকাইতে অইলে ভুল সংশোধন করতাম অইবো।" বলে, "কিলা?" বলে, "কালকু থাকি তুমি আমারে আম্মা ডাকবায়, আমি তুমারে আব্বা ডাকমু নে।" অইছে বা কারবার। আচ্ছা, কথাটা কুনানো মনো আছে নি? গণক ভুল অইগেছে। 6 মাস পরে গণক মারা গেছে। আর ইবায়দি আব্দুল্লাহ ইবনে তামিরের আরো 6 মাস চলছে মেসাবর গেছে তার ক্লাস। ও ক মাস অইলো? 12 মাস। না নি? 12 মাস, 1 ইয়ার্স, 1 বছর অতীত স্পেন্ড। ঠিক না, ঠিক না? আচ্ছা, 1 বছর যা অতীত অইছে, তার উস্তাদ মরি গেছে। এখন উস্তাদ কে অইছে? আব্দুল্লাহ ইবনে তামির। এ উস্তাদ অইছে না নি? অইগেছে। উস্তাদ মরি গেলে ছাত্র উস্তাদ অইযায় না নি? অইযায়। কায়েম মুকাম। মানে আব্দুল্লাহ ইবনে তামির উস্তাদ অইগেছে। এখন আব্দুল্লাহ ইবনে তামির, বাদশায় কয়, "আব্দুল্লাহ।" বলে, "কিতা?" বলে, "তুমি কারে খোদা মানো?" বলে, "আমার খোদা আছে।" বলে, "আমারে খোদা মানো না নি?" বলে, "না।" বলে, "অত বালা বিছনাত ঘুম পাতাই, হাই ফাই খানি খাবাই, না নি, স্পেশাল। এ তুই আমারে খোদা মানস, দেশর হকলে খোদা মানে।" বলে, "আমি মানি না তোরে।" বলে, "কেনে?" বলে, "আমার খোদা আছে।" "আব্দুল্লাহ, তোর খোদা কে?" বলে, "আমার খোদা রব্বুস সামাওয়াতি ওয়াল আরদ। আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, এই বাদশা তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা।" লাগছে নি ফাইট? আব্দুল্লাহর বাদশায় ফাইট লাগছে নি? বাদশায় কয়, "আব্দুল্লাহ, তোরে মারিলিমু।" বলে, "তুই আমারে মারতে পারতে নায়, আমারে যেইন বানাইছইন হেইন মারবা। আমরারে কে বানাইছইন? সুন্দর করি বানাইছইন না নি? চোখ কটা? দুইটা। আচ্ছা, কও চাই, একটা চোখ দিলাইতা দি কপালো অনো, আর একটা করেদি, তে আগেরটা অইলো নি হেডলাইট, আর করেরটা অইলো red light, signal বাত্তি, ঠিক না? আর নাক যদি দিলাইতা নাভির গেছে, তে পয়লা ইনো কোম্পানির চেকিং করা লাগলো নে। ঠিক না, ঠিক না? যার এক চোখ, তারে ডাকইন এক ব্যাটারি, ক ব্যাটারি? কইন এক ব্যাটারির বাড়ি। আল্লায় সুন্দর করি বানাইছইন না নি আমরারে? দুনিয়ার যত জিনিস আল্লায় বানাইন, ও কইলে অই যায়, কিন্তু তিনটা জিনিস আল্লায় সেপারেট করি বানাইছইন। কটা? খালাকাল্লাহু আদামা বিয়াদিহি وكتب التوراة بيده وغرس الفردوس بيده। আদম আলাইহিস সালামরে, আমরারে আল্লায় আল্লার আত দি বানাইছে। কও আলহামদুলিল্লাহ। সুন্দর করি বানাইছইন না নি? আর তৌরিত কিতাব আল্লায় নিজের আতে লেখছইন। আর ফেরদাউস বেহেশত, আটটা বেহেশতর মাঝে ফার্স্ট ক্লাস বেহেশত অইলো ফেরদাউস, নায় নি? ইটা ফার্স্ট ক্লাস কিলা অইলো? জানা দরকার না নি? ওবায় চাও, لبنة من ذهب، لبنة من فضة، ولبنة من زبرجد، وملاطها من ريح المسك الأصفر। ফেরদাউস বেহেশতর একটা ইট সোনার, 2 নম্বর ইট রূপার, 3 নম্বর ইট জবরজদ পাথরের। আর সৌদি আরবের মিসকে আম্বর দি গাঁথনি দিছইন, সিমেন্ট নায়। আর এই ফেরদাউস বেহেশতের সামনে একটা বাগান, গার্ডেন, ইংরেজিতে কয় গার্ডেন, বাংলাতে কয় বাগান, আরবিতে কয় রওজা। আর আমরার দেশর রওজা কুনটা? উরুস দেই, গুরু দিতে দেখ না, কয় খাজা আইলা পূজা লইয়া, গেইটা নিলা সুনামগঞ্জ, পীর মুরিদি বিষম খেলা, আফজলাবাদ গোপীনগঞ্জ। ঠিক না, ঠিক না? জটা মটা রাখিয়া যদি পীর অওয়া যাইতো, মেড়ামেড়ি সবার আগে পীর অইতো। গাত গুত কইরা যদি পীর অওয়া যাইতো, গাড়ু ব্যাঙ সবার আগে পীর অইতো। লাল কাপড় ঘুঙ্গুট দিয়া পীর অওয়া যাইতো, দৌড়ের গুলা সবার আগে পীর অইতো। পীর অওয়া তো সুজা নি। ভাই বন্ধুরা আমার, এখন এই বেহেশতের সামনে একটা বাগান, ইংরেজিতে কয় গার্ডেন, আরবিতে কয় রওজা। ই বাগানের ফুলের গাছ আল্লায় নিজের আতে লাগাইছইন। কও সুবহানাল্লাহ। কেনে লাগাইছইন? কইন, আমার গুলাম অকল বেহেশতো আইবা, বান্দি অকল, আর তারা আইয়া বেহেশতো বইয়া ফুল বাগানের সুবাস পাইবা।